changbi. Marvel Benz India ki best application naman hai. Machine player na wakhuji magta 500 free bonus bhi. Marvel Benz na 10,000 sport bonus oina player kuji magta pii ba. Ado na machine ki bonus aje kona IPL match na bet tawi agani. Yam na bet tawi kaju aso bet amount fong bhi Nang na shida players bet, player bets, fancy bets tawi ai. Yam na nungai di machine na ahoy ki IPL match sing asi full high speed quality the free di yeng bhi agani ba Marvel Benz have application na shida. Marvel Benz na 1,000 sport players hanari. Machine yam na live application naman hai. As well as Marvel Benz na casino bonus, cash back, turnover bonus, referral bonus, etc. So you can buy it. So Marvel Bet season aro, sign up taro, 500 free to fango. So IPL enjoy taro only on Marvel Bet. Link to comment the later. Thank you guys. Enjoy Marvel Bet. Ah, nami mo zaid na ito idra ba? Ha, to kito. Na nawo na na sipu ay kiba. Kada na sipu kada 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 na gan aro. Ha, kanjer namay na nukloy nga. Na kanay mo na. Ha. Bujin lagi. Bujin kaya ito yun na, manaw para. Mayamang masak, uchi gribad na. Hindi ba kung sa siya wala? Kaya ito siya na? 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 Hang bra, hang the, hang the shit. Hey, man, this is hang ngầm đập đấy mà. Nang ngầm đập ra. Anh phao đi. Anh cầm đầu đấy. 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 Anh cầm I just think it's over this. But hand it over. No more, dear, Baba. None to wait this and then to run in a proper problem and walk on your brother. She's not going to be there. None to let me the thing of the poor who ran against the Abra. None, I hope. One have the problem and walk on your brother. I'm not for Ramsay and Catalina. And no more for Ramagati. And no problem. No one can have a problem. Prove I want to get to give up. Prove I want to see the mat. I do get on my hand. You know what? I 你要不要把这个穿的那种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 的
Yeah, yeah. Okay, and I get it, I know.
ความซ่าจะต้องพูดก่อนไอ้ยืนเนี่ยดูนี่ดูให้ความซ่าหน้าตาก็ยังไงเสียคุณรำมาถุยเลยคุยเลยใครเสียรำบ้าแค่ดูดระบุเจนมาเราปัดระบุเจนมาเราเป็นนอกเสียตัวเมียอ๋ออ่ะดูงานจุเนี่ยอ่ะคุยกี่คนนี่ด้วยจุน่ะอ่ะดูกี่เท่าคุยหาหน้ามาทำบุตรนะกันแต่ดิเจนอ่ะดูกี่กอกจะโอ้ท้าไม่โตเลยนะไอ้เนี่ยพลาดเลยอ่ะดูก็ว่าพลาดพูดแค่พูดยังไงไม่ยอมไปดูไหนเนี่ยอ่ะไม่ยอมนะกันดาสักการ์ดนุชีเด็ดตัวดูไหนอ่
mang pa phuram do kan jal le gadi ma nom do nom ta sa ta ga ne ma song khang de ne ma na pa phuram do song khang le ma pa lom do lek tam ba tharu ne ha ba kai no do ki ad gi ju ni gi phone sa ad ro do ni ki ke do mi no ma ta thoroi ne ai ri kan no ne me mobile phone jer ka ra sa sorom ba ma ki ai je to le chang ne ai na pe ti u gi ma chang gi ja ani ka du na to le te khai ni ma ti ga tang khai ko phai ra ga chang gi bo ko ᱟᱫᱚ ᱛᱚ ᱪᱚᱱ ᱠᱟᱱᱟ ᱢᱚᱵᱟᱭᱤᱞ ᱛᱟᱠ ᱞᱚ ᱛᱚ ᱪᱮᱱ ᱜᱤᱵᱱᱮ ᱢᱮ ᱟᱫᱩ ᱱᱮ ᱟᱫᱩ ᱟᱠᱚᱨᱮ ᱟᱫᱩ ᱟᱠᱚᱨᱮ ᱫᱤ ᱦᱚᱨᱤ ᱱᱤᱱ ᱫᱟᱱᱟ ᱦᱚᱨᱤ ᱱᱮ ᱟᱫᱩ ᱢᱚ ᱯᱨᱩᱯ ᱞᱮ ᱛᱤ ᱵᱤᱡᱚ ᱞᱮ ᱛᱤ ᱯᱨᱩᱯ ᱤᱱ ᱫᱮ ᱦᱟᱨᱟ ᱠᱨᱟ ᱟᱫᱩ ᱱᱮ ᱢᱮ ᱟᱫᱩ ᱠᱟᱨᱤ ᱯᱨᱩᱯ ᱞᱮ ᱠᱤ ᱢᱟ ᱠᱟᱨᱤ ᱯᱨᱩᱯ ᱞᱮ ᱠᱤ ᱠᱮᱢᱨᱟ ᱛᱷᱮ ᱯᱨᱚ ᱠᱷᱚᱛ ᱯᱨᱮ ᱢᱟᱱᱤ ᱛᱚᱝ ᱢᱚᱱᱟ ᱢᱮ ᱟᱭ ᱠᱮᱢᱨᱟ ᱢ ᱞᱮ ᱱᱟᱢ ᱛᱚ ᱱᱮ ᱟᱭ ᱠᱮᱢᱨᱟ ᱢ ᱞᱮ ᱛᱷᱮ ᱱᱮ ᱵᱟᱭᱱᱟ ᱛᱚ ᱢᱟ ᱪᱟ ᱟ ᱥᱤᱜᱩᱢ ᱵᱟ ᱛᱟᱞᱟ ᱩᱱᱡᱤᱱ ᱛᱟᱨᱟ ᱪᱟᱞᱟᱜ ᱥᱮ ᱟᱯᱚ ᱪᱟ ตังใจเองไงตังใจเองไงก็มายามบ่ตังดูมึงมากันตังดิฮุรามไปตารานี่มาปูกินนูมาตอตังดิตุมาคนคนสุดเด็ดสุดตุมะกันนี่น่ะมะปูตุมะเออดอกไดกว่าตอมามาตามาแกนี่ครับตองประสงค์อะไรกันตอเป็นนั่งเล่นกันนะแม่เมียจ้ะ ทำไมเราต้องทำเป็นส่งอาดับพิวดำบีกันนั่งเล่นกันยังไงแม่จิกินอ่ะคงดีไอ้หัวเล็บปูหัวเล็บปูเลยสนาทะเลลิทะเลยินหัวเล็บงานนู้นมาทุนหัวเล็บงานนู้นแม่จ้ะงานนี้แม่จิกินอ่ะงานนู้นมาทุนหัวเล็บยินมาทุนหัวเล็บเกี่ยนงานนี้แม่จ้ะตอนมวยงานนั้นไม่ว่าไอ้กันเต่าเดียบอ่ะไอ้มวยเสียไอ้อาดับถุงสังเกตเกต้ามึงมันเป็นผู้เล่นด้วยเหรอนั่งซุ่มจริงนะเขาเรียกว่าไปส่งอาดับพิวดำนั่งสักตัวจะเชื่อเรื่องมันจะเลย ปะจงอาจจะเปลี่ยวนะสักตัวจะเชื่อเรื่องมันจะเลยปะจงอาจจะเปลี่ยวนะสักตัวจะเชื่อเรื่องมันจะเลยปะจงอาจจะเปลี่ยวนะสักตัวจะเชื่อเรื่องมันจะเลยปะจงอาจจะเปลี่ยวนะสักตัวจะเชื่อเรื่องมันจะเลยปะจงอาจจะเปลี่ยวนะสักตัวจะเชื่อเรื่องมันจะเลยปะจงอาจจะเปลี่ยวนะสักตัวจะเชื่อเรื่องมันจะเลยปะจงอาจจะเปลี่ยวนะสักตัวจะเชื่อเรื่องมันจะเลยปะจงอาจจะเปลี่ยวนะสักตัวจะเชื่อเรื่องมันจะเลยปะจงอาจจะเปลี่ยวนะสักตัวจะเชื่อเร
ชิงยังเคยมุงที่จังเลยสุดท้ายดูดีบ้างไม่ได้อันนี้ยังเคยล้างไม่แม้แต่จังเลยจังไงไอ้ไอ้ดูดีตัวยาเลยตัวนี้ตัวนี้มาท้าทายตัวนี้เจ้ก็อยู่ก็ไหนกูรู้สิเด็กนักเช็คกินนักเช็คกินเอ๊ะกูยังรู้มาถ่ายกูรู้สิแล้วกูรู้มันจะพาชิมสิมายามันนั่นเด็กมายามันทำกูรู้ไอ้ชิลเล่ไงมาเจี๊ยบมายามันตัวกูรู้กูรู้ไอ้ชิลเล่ไงมาเจี๊ยบไม่ยังไงดูกันเนี่ยมายามันโดนแต่มันอุ่นเลยสิเนี่ยกูรู้ก็ อันนั้นหนูอันนี้ไม่ใช่ดีนะเอ้ยใช่อะไรนะเดี๋ยวหน่อยน้องป่าท้อนั่งหางกันทุกยามให้ได้น้องป่าท้อสิจะเท่าร้านไปเลี้ยงหรือเปล่าตึงเลยหรือเปล่าไอ้ตุ่งเลี้ยงหรือเปล่าตึงนั่งมิ้นมองในหูน้องลากขึ้นเราลากขึ้นข้างนี้ดิแค่นั้นหรอน้องป่าท้อยังหางกันยันอยู่ด้านแถบท้อสิเท่าร้านไปเลี้ยงหรือเปล่าสิได้นั่งนั่งไปเลยนี่หูน้องน้องป่าท้อใช่ไหม แม่ทุกอย่างมันจะยังต้องเงี้ยเกิดขึ้นอยู่บ้างหลอกแม่เฮ้ยเราเชี่ยเราเชี่ยไอ้คุณลูกหลอกคุณลูกไอ้คุณลูกไอ้คุณลูกไม่น่าที่จะได้มาคุณลูกคุณลูกถือเด็กนั่นเลยนะคุณลูกไปดีตรงนี้มาเนี่ยมีแรงชิงแล้วต้องรู้ว่ามายามไปสุดที่แล้วไม่ใช่ดินั่นไปเดินด้วยสิดาเราจะเท่ากับสามทำอะไรทางกันแล้วก็ไปเท่ากับตา
ไม่ใช่กะรีดองนี่มั้งวะกันตัวบุกไก่นู้นมันมาทักจีนะกันตัวบุกไก่นู้นตรงมาทักตาก็น้องสันกีสัจิกผ่านการุเลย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 การุเ
이제 챔피언.